เอิ้นว่าฐานที่ตั้งของจิต ก็ว่าอย่างนี้จากฐาน หรือเอิ้นว่าสมาธิ เมื่อจิตมันตั้งมั่นแล้ว เฮาถ้าว่ายืนอยู่นิ่งๆ เฮาสิบ่เห็นได้ว่าอิหยังเคลื่อนไหวไปมา แม่นบ่ เหมือนกันกับเฮาหั่นขึ้นจากน้ำไหลได้แล้ว น้ำไหลในห้วยบึ้มๆ เฮาก็ไหลไปนำน้ำ เฮาบ่ได้เห็นเด้ว่าน้ำไหล เพราะว่าเฮาไหลไปกับน้ำ เฮาบ่ได้เห็นเศษขยะจากเยื่อ จนกว่าว่าเฮาจะขึ้นจากฝั่งได้ เฮาขึ้นจากฝั่งได้ เฮาจั่งเห็นน้ำไหล น้ำไหลก็ไหลไปตามน้ำ แม่นบ่ล่ะ เศษขยะ เศษไม้ เศษนั่นเศษนี่มันก็ไหลไป แต่เฮาบ่ได้ไหลไปนำมัน นั่นคือว่าเป็นแค่เครื่องผ่านตา เหมือนกันกับเฮาทำจิตตั้งมั่นนี่แล้ว สมาธิจิตตั้งมั่นอยู่ในฐานอันนี้ มันก็สิค่อยเห็น คนนั้นย่างไป ก็บ่นำเขามาคิด เขาเว้ากันเรื่องใดก็รู้นำเขา หั้งบ่นำเขามาคิด บ่ไปยืนยัน บ่ไปตัดสินในผิด ในถูก ในดี ในเลว เข้าใจบ่นี่ เขาเว้าเรื่องใดก็ซ่าง เขาเฮ็ดหยังหยังก็